안녕하세요. 금호동에 살고 있는 약수왕 김정입니다. 반갑습니다. 네, 제가 오늘 사주 한 명 가져왔는데 응. 올해 기운 한 번만 봐주세요. 알겠습니다. 네, 여자는 남자입니다. 남자. 근데 이 사람은 기운이 진짜 반반이네, 반반. 오, 반반. 반반은 뭐냐면, 뭐, 일적인 부분은 뭐 좋게 풀려나갈 수 있고, 네, 잘 돼서 풀려나갈 수 있는데, 네. 근데 우리가 왜 개인적인 삶이라는 게 있잖아, 그치? 네네네. 그쪽으로는 또 안 좋아. 아 그래요? 힘들어. 일은 그래도 잘 풀리나 봐요. 일은 잘 풀려. 일이 응. 본인이 생각하는 거 방향대로 갈 수 있을까요? 방향대로 갈 수는 있어. 오. 일은 있잖아. 일은 쭉쭉쭉쭉 뻗어서 가니까, 일에는 눈코 뗄 새가 없고, 일은 바쁘다, 이제 했고, 네네네. 놀 새가 없고, 쉴 새가 없어. 음. 바빠. 네네. 이것도 해야 되고, 저것도 해야 되고, 이것도 신경 써야 되고, 저것도 신경 써야 되고, 네네. 너무너무 바빠. 아, 바빠. 진짜요? 근데 왜 그 개인적인 개인적인 거는 이 사람이 개인적인 삶이라는 게 있지, 그치? 네네네. 인간관계라든지. 네네네. 그런 데는 네. 마찰이 있고, 또 여기에서 또 시비수가 또 들어오고, 그리고 금전에 손실이 또 온다, 이제 했으니까. 금전적인 부분에서 네네. 말썽이 일어나는 거지, 그치? 아, 진짜요? 뭔가 자꾸 벌었는 거를 한쪽으로 자꾸 이렇게 쏠려서 나간다고 봐야 되겠지, 그치? 전 궁금한 게 그 개인적인 일이 뭔가 조금 안 풀린다고 하셨잖아요. 그게 일에 영향도 줄 수 있을까요? 일의 영향은 지금은 없어. 나중에는? 나중에는 가서는 달이 날 수 있어. 그게 뭐 내년이든 후년이든 내년하고 후년까지는 괜찮아. 아, 괜찮게 넘어가. 네네네. 일로 계속 충만이 아. 되고, 일로 계속 빠져서 나가니까 괜찮은데, 이제 3년, 4년 해로 이제 들어가면서부터 뭔가 이게 눈에 훅훅 드러나기 시작하는 거지, 그치? 그러면서, 왜 우리가 고생했는 보람이 없어지게 되는 거고, 네. 고생했는 낙이 없어지게 되는 거고, 네네. 그렇게 들어가는 거지. 아, 진짜요? 이 사람은 돈은 지금 운이 들어와 있으니까, 네네네. 돈은 금전은 자꾸 끌어모으겠지, 그치? 들어온단 아. 말이야. 여기도 돈 들어오고, 저기도 돈 들어오고, 네. 돈이 쫓아왔단 말이야. 돈이 내한테 다가왔으니까. 네네. 그러니까 이 사람이 자꾸 하게 되는데, 금전은 벌기는 하는데, 근데 버는 만큼 모으기는 힘들어. 이 사람은 돈 관리 잘 해야 돼. 아, 그렇구나. 씀씀이도 많아. 음. 씀씀이도 많고, 씀씀이도 힙해. 굵직굵직해. 만약에 뭐 예를 들어서 본인의 회사를 차리면 그 직원들을 잘 끌어갈 수 있는 수장이 될 수 있을까요? 수장 그런 거는 할 수 있지. 이 할 사람. 수는 있어요? 할 수는 있지. 그러니까 사람들도 잘 따라요. 잘 따르고 또 옆에서 도와주는 뭐 서포트 하는 사람이 있잖아. 또 관리해주는 사람도 있고 체계를 잡아가는 사람도 맞아요. 있고 있어. 아. 이 사람은 그 한 오른편 왼편 다 있어. 아, 진짜요? 다 그것도 있어요? 앞에 이 뭐라 그래 방패도 있고 다 있어 이 사람은. 그 인맥은 좋아. 인맥은 좋다니까. 그러면 그 정도 인맥을 가진 이유는 이 사람이 정말 괜찮은 사람이어서 그런 거예요? 그렇지. 이 사람은 남한테는 인심을 많이 쓰니까. 아. 인심을 많이 써. 씀씀이 되게 이쁜 사람이야. 아, 그래요? 통도 크고. 통도 크고. 통도 크고, 네. 씀씀이도 이쁜 사람이고, 네. 어딜 가서 또 지르기도 잘하고, 잘해. 이분 높은 자리까지 올라갈 수 있을까요? 자리는 올라갈 수는 있지. 그래요? 그렇지, 이 사람. 높은 자리까지. 감투는 쓰는 저거, 이 사람이 앞잡이는 될 수 있어도 쫄보는 안 돼. 아, 진짜요? 쫄병은 아니야. 그 정도로 뭐 그렇게 뒤에서 하고 뭐 이러지 아이, 않나? 그러진 않아. 앞잡이가 됐으면 됐는 거지. 네네네네. 근데 쫄병은 하지는 않아. 어디 가서 막 진짜. 부싱부싱거리고 막 그런 성미는 아니야.
곧 죽어도 있잖아. 없어도 가진 건 없어도 대포는 있다. 대포는 있다. 뭐 이런 거지. 알겠습니다. 그거는 허세도 많은 사람이야. 아, 이분이요? 허세도 많다. 허세가 딴 게 허세가 아니라 네. 그 정도로 이제 남한테는 보이는 그 당당함을 가지는 거지. 그치? 아, 진짜요? 알겠습니다. 누군지 알려드릴게요. 정치를 모르셔서 뭐 정치인이거든요. 헐. 조국 대표예요. 원래 전에 법무부 장관 했다가 그 딸 입시 비리랑 뭐 여러 가지 뭐 구설이 있었어요. 그래가지고 그때는 이제 뭐 정치를 좀 놨다가 그러고 나서 이번에 뭐 그냥 간단하게 얘기 들으면 비례대표라고 거기에 이제 조국 혁신당을 만들었어요. 그래서 이제 이끌고 가고 있거든요. 그래서 과연 이런 제가 제일 궁금한 거는 이분이 그 당을 잘 이끌어 가려면 어떤 걸 좀 해야 되고 어떤 걸 조심해야 될지. 아니, 근데 지금은 이 사람이 앞서지는 않는다니까. 드러내게 앞서지는 않는다고. 네네네. 오른팔도 있고 왼팔도 있고 자기 방패도 있고 다 있다니까 이 사람이. 근데 이 사람이 뒤에 앉아서 조종을 하면 했지 네. 그 자기가 먼저 앞서지는 않는다 이거지. 이분 선생님 4월달 기운은 좀 어떨까요? 일적인 부분을 놓고 보면 4월 달로 들어가서는 기운은 괜찮아. 근데 감도 쓰는 거는 없는데. 아, 그래요? 기운은 괜찮은데. 기운은 괜찮아. 그냥 평범하게 밟아가나? 그렇지. 보네요. 기운은 괜찮아. 네네. 기운은 괜찮지만 네. 드러나지는 않는다. 드러내지는 않을 것이다. 이제 하는 거고. 네. 내가 그잖아. 이 사람이 일적인 부분은 놓고 보면 네. 계속 뻗어서 나갈 수 있고 바쁘게 갈 수도 있고 놀색 없고 실색 없이 바쁘게는 움직이긴 하는데 네. 이 사람이 사적인 거지. 자기 개인적인 삶이라는 게 있잖아. 그렇지? 네. 그 삶 속에서는 실질적으로 힘들어. 그렇구나. 힘들어. 이분은 겉과 속이 좀 같은 사람이에요? 힘이 많이 틀어진 사람이지. 많이 틀어진 사람이지. 많이 틀어졌다는 본심이 우리가 왜 사람의 인간의 본심이라는 게 있잖아, 그치? 네. 본심이 지금은 많이 사라진 거지. 아, 진짜요? 악에 받쳐 있잖아. 이분 지금이요? 그렇지. 악에 받쳐 있잖아. 악에 받쳐 있고 독에 받쳐 있잖아. 독을 품고 있잖아. 네네네. 독을 품고 있으니 이 사람이 겉으로는 사람들한테 당당한 모습, 내가 그러잖아, 허세가 있다고. 겉으로는 당당하고 어디 가서 곧 죽어도 없어도 가진 게 없어도 있다 뭐 이렇게 부리고 살 수는 있겠지만 네. 실질적으로 이 사람 속마음을 들여다보고 정신을 이렇게 들여다보잖아, 그지? 네. 쓸쓸해. 쓸쓸해요. 쓸쓸하고 악에 받쳐 있고 독에 받쳐 있단 말이야. 악에 받쳐 있고 독에 받쳐 있으니 뭐 낮에는 당당하지만 밤에는 있잖아, 홀로 쓴 술 한 잔 마시고 있잖아. 한숨을 후 내리쉬고 있잖아. 그렇게 눈에도 살기가 가득하지 이 사람이. 보이는 게 다가 아니네요. 이분이 아직 뭐 입시 비리나 뭐가 다 안 끝났어요. 아직 혐의 뭐 이런 게 그런 게 이분의 발목을 잡을 수도 있을까요? 해는 되지. 해는 되지. 금전에도 지금 많이 안 좋다니까 이 사람. 금전에 손실이 왔잖아. 선생님이 말한 그 2년 뒤에 문제가 뭐 이런 걸 수도 있겠네요. 뭐. 그렇지. 또 붉어지는 거지. 또 꼬투리가 잡히게 되고 이제 또 말썽이, 지금은 말썽이 없는 거지. 올해 내년 말썽은 없고 그냥 흘러간다 이제 하지만 이제 석삼년 딱 해가 돌아오잖아, 그치? 석삼년 해가 돌아오면 또 꼬투리 잡히고 말썽 생기고 구설수가 또 오게 돼 있어. 진짜. 시끄러워. 그러면 이분은 어떤 걸 좀 조심해야 하는 게 딱 좋을 것 같으세요, 선생님? 지금은 조심을 5년, 6년 전부터 이 사람이 터져버렸잖아, 그치? 네. 내가 봤을 때는 그런 것 같아. 네. 5년, 6년 전부터 붉어진 누구 한 사람으로 인해서 이 사람이 꺾여버렸단 말이야. 한 사람으로 인해서 꺾였고, 한 사람으로 인해서 공격을 당했고, 한 사람으로 인해서 이 사람이 공격을 당했으니 어떻게 돼? 꺾여버렸잖아, 그치? 꺾여버렸는데,
꺾였는데 이 사람이 살아나려고 돈도 바르고 사람도 쓰고 다 했단 말이야. 네. 할 수 있는 만큼은 다 했다 이거야. 네. 했지만은 그랬으니까 이만큼 버티고 올 수가 있었던 거야. 재물에 탕진도 하고 네. 이제 다 했단 말이야. 아. 했으니까 이만큼 버티고 올 수는 있었다 이거지, 그지? 그만큼 재간은 있었다. 하지만은 버티고는 가기는 가는데 네. 실질적으로 앞으로 속 3년은 실질적으로 이 사람 마음은 심적으로는 힘들어. 힘들다. 매일매일 좌절감이야. 또 오늘 하루 아침에 눈 뜨면 버티고 또 일어서자. 네. 밤 되면 좌절. 또 눈 뜨면 또 일어서자. 또 힘내보자. 하지만은 또 그다음 밤이 되면 또 술 한 잔을 마시고 네. 한숨을 또 내리시고 어떻게 살아야 되나 어떻게 해야 되나 또 내가 어떻게 해가 왔는데 내가 어떻게 읽고 왔는데 네네. 내가 어떻게 간직하고 왔는데 네. 왜 이렇게 됐지 하면서 한숨을 쉬고 있잖아. 아, 그렇구나. 신세타령 혼자서 신세타령 한다니까. 저 마지막으로 이분 궁금한 게 이분은 이렇게 이끌어가는 그 자리가 맞아요? 아니면 뒤에서 따라가는 자리가 맞아요? 내가 그랬잖아. 쫄병 앞잡이는 했어도 쫄병은 안 한다니까. 지금 이런 위치가 맞다는 말씀이죠? 그렇지. 쫄병은 안 한다니까. 이 사람 절대로 쫄병 짓은 안 해. 시키는 거 안 해. 자기가 지시 내렸으면 지시 내렸지. 시키는 건 안 한다 이거야. 곧 죽어도 가오가 있는데 뭘. 알겠습니다. 네, 감사합니다. 네, 감사합니다.